하나 둘 시작할까? 자, 오늘의 첫 캐스팅. 예, 지금 남쪽 바다, 남쪽 바다는 지금 남풍이라서 못 가고 서쪽도 못 가고 동쪽도 못 가는 그런 상황입니다. 그런 상황에서 저희들이 바람을 피해서 지금 왔거든요. 예, 현재 지금 3시, 4시, 예, 4시, 약 4시쯤 될 것 같아요. 시간은 한 2시간 반, 3시간 정도 예, 낚시를 해보도록 하겠습니다. 지금 완전 간조거든요. 예, 완전 간조라서 아마 들물이 좀 시작이 돼야 입질이 활발하게 들어올 걸로 예상이 되고, 약 지금 3시쯤이 간조니까 앞으로 한 4시쯤 이후, 예, 4시 이후에 아마 입질을 하리라 예상을 합니다. 예, 바람이 지금 생각보다 많이 불어가지고 예, 낚싯대 끝보기가 상가로울 정도로 예, 굉장히 많은 바람이 붑니다. 물때의 영향인 것 같아요. 평소에 제가 여기서 낚시를 자주 하는데 개체수가 굉장히 많은 곳이거든요. 이렇게까지 입질이 안 올 리가 없는데 지금 완전 간조라서 아마 입질이 없는 것 같습니다. 그리고 지금 맞바람이 부니까 비거리가 별로 안 나와서 지금 현재 한 60m 정도는 캐스팅이 날려야 되는데 지금 거의 한 40m 정도밖에 안 날아가는 예, 그런 지금 바람입니다. 바람이 너무 많이 붑니다. 바람이 조금 안 불 때 캐스팅을 하고 뭐 그렇게 해야 될 것 같습니다. 지금 물이 지금 조금 어느 정도 예, 들어야 될 것 같은 예, 그런 분위기입니다. 굉장히 지금 물이 많이 빠졌네요. 예, 입질합니다. 예, 예. 자, 가져가거라. 자, 힘을 내라. 예, 강당돔인 것 같습니다. 예, 돌돔은 이렇게 약은 입질 안 하거든요. 예, 강당돔들이 타닥 하다가 예, 바늘이 걸리면 쭉쭉쭉 이렇게 뻗는 예, 그런 입질을 하고, 돌돔은 한 방에 가져갑니다. 한 방에 그냥 뭐. 이 바람이 많이 불고 이 처리대가 끄떡끄떡하니까 자기들도 그 물속에서 느끼는지 이상하게 이렇게 바람이 많이 부는 날은 입질이 안 좋습니다. 겨울에도 돌돔 낚시가 계속 되거든요. 대마도 같은 경우에는 바람이 부는 날은 거의 확률이 낮고, 겨울에도 바람이 강하게 불다가 또 갑자기 확 죽는 날이 있어요. 그때는 들어가면 무조건 100%입니다. 100% 막 사이즈 좋은 돌돔들이 입질을 하거든요. 이 바람의 어떤 영향이 물속에서도 뭐 있는 것 같아요. 또 찌낚시하고는 또 사뭇 다른데, 예, 찌낚시는 뭐 바람만 의지되면 예, 예, 밑밥을 뿌려서 이렇게 유혹을 해서 그런지 모르겠지만은 크게 지장은 없는데, 이 돌돔 낚시는 바람하고 어떤 관계가 굉장히 많은 것 같습니다. 일단 뭐 이 끝보기 자체도 힘들고 예, 지금 미끼를 다 따인 것 같은데 바람이 워낙에 불어버리니까 물고기들도 밑에서 입질을 하다가 느끼는 것 같는지 모르겠습니다. 그래서 그렇는지 예, 바람 부는 날은 조항이 그렇게 썩 좋지 않습니다. 여기는 지금 앞에가 턱이 있어 가지고 엄청나게 빨리 감아야 됩니다. 예, 미끼 하나도 없네요. 다 따먹었네요. 자, 이제 바로 던지면 이제 한 마리 잡을 수 있을 것 같습니다. 예, 이제 오늘 입질 패턴이 억수로 약으니까 예, 저도 약은 만큼 또 그렇게 낚시를 해야 될 것 같습니다. 캐스팅 타이밍을 체인지 타이밍을 조금 빨리 가져가서 한번 낚시를 해보도록 하겠습니다. 또 다 따인 것 같아. 강낭돔이 아닙니다. 강낭돔이나 돌돔이 아닙니다. 예, 강낭돔이나 돌돔은 하얀 거 이걸 먹거든요. 이럴 때는 그냥 나눠도 되는 상황이죠. 그러니까 결론은 예, 이 이빨을 먹습니다. 이빨을.
왔다. 왔어요. 예, 왔습니다. 여기 여밭을 넘기려고 막 감아야 됩니다. 강단도입니다, 강단도. 자, 오, 마지막에 힘쓴다. 오, 예, 준수한 사이즈. 괜찮습니다. 예. 예, 오늘 첫 강단도. 예, 뭐, 준수한 사이즈입니다. 뭐, 대마도는 강단돔이 크게 뭐, 40 이상짜리가 많이 없거든요. 예, 이 정도면 괜찮습니다. 예, 보통 보면, 예, 고기들을 이 뒤에 갈무리를 잘못해서 다 죽이는 분들도 계십니다. 이 고기를 던지면 안 됩니다. 던지면 이 내장이 엄청 약해요. 그래 터져버리기 때문에 내장 장파일로 이제 고기들이 많이 죽거든요. 이렇게 살살 이렇게 달아서 쭉 이렇게 내려오시면 예, 부드럽게 내려주셔야 돼요. 안 그러면 고기가 죽습니다. 고기가 죽어. 이제 입질하기 시작했으니까 계속 입질이 옵니다. 이제 여러분께 또 멋진 고기 하나 선사해야죠. 이렇게 아주 만한 깊숙이 들어왔지만은 예, 의외로 큰 사이즈들이 잘 무는 곳입니다. 아, 바람이 이렇게 강하게 불어도 입질을 하긴 하네요. 근데 초리 때 보기가 너무 힘들어요. 워낙 그 강당돔이 또 입질도 얕게 하는 편이라서 좀 챔지 타이밍 잡기가 좀 힘들거든요. 근데 바람까지 이렇게 많이 부니까 초리대가 막 진짜 뭐 난립니다, 난리. 그래서 더 타이밍 잡기가 정말 힘드네요. 돌돔은 그래도 쑥 가져갑니다. 아무리 뭐 바람 불고 이래도 예, 낚싯대를 쭉 끌고 가기 때문에 쉽게 캐치를 할 수 있는데 강당돔들은 아주 나쁘게 입질할 때가 많거든요. 그래서 좀 타이밍 잡기가 굉장히 힘들어요. 돌돔 입은 약간 뭉퉁한데 반면에 강당돔 입들은 좀 뾰족하거든요. 꼭 뭐 새부리처럼 예, 뾰족하기 때문에 예, 아주 그 입질을 좀 얕게 합니다. 물론 뭐 바늘 2개, 3개도 막 끌고 갈 때도 있지만은 오늘 같이 이렇게 바람 많이 부는 날은 입질이 굉장히 안 좋거든요. 바람이 많이 불어서 더운 거는 조금 예, 괜찮지만은 예, 입질 보기가 너무 상가로우니까 바람이 좀 안 불었으면 좋겠습니다. 와, 돌돔 낚시에 있어 가지고 뭐 가장 중요한 거는 캐스팅 비거리가 좀 많이 나와야 되는 게 정석이고요. 예, 입질합니다. 또 왔습니다. 예, 왔습니다. 예, 왔습니다. 캐스팅 비거리가 많이 나오게 연습을 좀 하셔야 되고요. 아이고, 박았다. 아이고, 또 나왔다. 예, 아우, 야, 여밭에. 아이고, 여밭에 지금 발 걸렸어요. 아유, 예, 이럴 때 살짝 낮춰가지고 지가 다시 나갈 수 있도록 여밭에서 유도를 하시는 게 좋습니다. 아이고, 터져버렸다. 에이, 아까워라. 제가 설명드리다 말았는데, 요즘 이제 돌돔 낚시를 배워보시려는 분들이 굉장히 많거든요. 문의를 하시고, 뭐 이렇게 채비를 뭐 어떻게 준비해야 되는지 그런 것도 많이 물어들 보시는데, 예, 일단은 무작정 오시지 말고, 예, 비거리, 그러니까 캐스팅 연습 좀 하셔야 돼요. 캐스팅 연습도 좀 하셔야 되고, 예, 그 다음에 이제 뭐 입질 받는 게 중요하지. 예, 일단은 제일 중요한 게 캐스팅 연습. 왜 그러냐면 이게 그 장구통 릴 자체가 캐스팅 연습을 안 하시면 백러시가 자주 일어나기 때문에 낚시를 못 합니다. 예, 그렇기 때문에 이게
어디 밭이나 논에 가서 한적한데 인적 드문 데 가서 연습 좀 하고 예, 그렇게 오시는 게 좋을 것 같아요. 예, 바늘이 나가버렸다. 제가 강단돔 때문에 아주 약한 줄을 지금 사용을 했는데 예, 바늘이 나가버렸네. 저 여밭을 넘기려면 예, 폼이 좀 안 나더라도 예, 막감을 올리겠습니다. 예, 막감을 올려야지. 조금만 늦추면 박아버려요. 예, 늦추는 게 이제 펌핑 동작이 들어가면 이런 여밭에서는 오히려 손해거든요. 예, 여러분께 또 막감으면 또 보기 싫을까봐 펌핑을 했더만 역시나 박아버리네요. 자. 바람에 1이 던지는데 1이 날아간다. 캐스팅 비거리가 나오게 연습이 됐으면 그 다음이 또 중요한 게 뭐냐면 예, 캐스팅 후의 동작입니다. 캐스팅 후의 동작이 돌돔 낚시에 있어서는 가장 중요한 동작이거든요. 예, 캐스팅을 하고 난 뒤에 봄돌이 물속에 가라앉았을 때 예, 그 봄돌하고 그 우리가 와이어를 연결하잖아요, 그죠? 와이어 밑에 바늘이 달리는데 그 자체가 그냥 캐스팅 해가지고 그냥 놔버리면 이 줄 자체가 이렇게 미끼가 달려있기 때문에 뽕돌이 무겁지 않습니까? 뽕돌이 먼저 가라앉고 미끼가 뒤에 따라 가라앉다가 이렇게 꺾이거나 예, 감기거나 하거든요. 그렇게 그냥 놔둬버리면 입질을 받아도 시원치 않고 예, 굉장히 확률도 낮아집니다. 뽕돌이 유동이 돼야 이게 되는데 유동이 안 되고 걸려버리는 상황이거든요. 그래서 가장 중요한 거는 캐스팅 후에 그 채비가 완전히 바닥에 가라앉은 상태에서 한번 이렇게 들어주는 겁니다. 예, 낚싯대 길이만큼 쭉 당겨주시면 펴지거든요. 펴지가 싹 놓으면 되는데 싹 놓더라도 이게 싹 이렇게 던지다가 싹 놨는데 뭐가 계속 내려가면 이런 굴에 빠진 거거든요. 골창에 이런 골창에 빠지가 있으면 또 입질을 받기 힘듭니다. 예, 골창에 빠져 있으면 안 되고 그거를 요 언덕 위에 올려야 됩니다. 예, 항상 예, 막 감겠습니다. 예, 막 감아야 돼요. 와, 예, 넘어왔습니다. 아하, 예, 또 한 마리 추가합니다. 예, 뭐 비슷한 사이즈입니다. 예, 얘기 도중에 예, 그래 이렇게 이런 데 빠져 있으면 고기가 입질하기 자기도 힘들잖아요. 그죠? 요 밑에 있는데 여기에 올려 있으면 고기도 입질하기가 굉장히 편하지 않습니까? 그렇게 생각하시면 돼요. 밥상 위에 올려놔야 돼요. 쉽게 말해서 밥상 위에 미끼를 올려놔야 됩니다. 그거 항상 기억하시고 하시면 쉽습니다. 그렇게만 하면 예, 아무나 잡을 수 있는 게 돌돔이거든요. 돌돔의 기술은 크게 필요 없습니다. 그게 기술입니다. 언덕 위에 올리고 못 올리고. 예, 우리가 강당돔을 별명으로 강댕이라 그러는데 예, 강댕이들은 성게를 굉장히 좋아합니다. 그래서 지금 성게 냄새를 맡은 것 같아요. 이제 맡아가지고 예, 여기저기 흩어져 있던 놈들이 거의 이제 캐스팅 비거리에 가까운 그쪽에 원투 지점에 지금 모여 있는 것 같습니다. 예, 들어가면 다닥다닥 하거든요. 예, 어쩔 때는 홀링 바이트도 합니다. 들어가가지고 떨어지기도 전에 물고 가는 녀석도 있어요. 예, 개체수가 많을 때는. 예, 오늘은 바람이 워낙 부니까 예, 그 다음 입질 타이밍은 조금 긴데 그래도 이렇게 나와주네요. 예, 내심 걱정은 했거든요. 바람이 많이 불면 잘 안 물더라고요. 아까도 얘기했지만은 예, 그래도 이렇게 물어주네요. 그래도 이제 두 마리 잡았는데 예, 잡고 나니까 마음이 편합니다. 예. 이제 돌돔 멋진 녀석 하나 물어줬으면 좋겠습니다. 그 강당돔보다는 그래도 돌돔이 훨씬 멋있으니까 맛은 근데 강당돔이 더 맛있습니다. 예, 제 개인적인 얘기가 아니라 예, 우리 또
해를 좋아하시는 분들 다 이렇게 드시보게 해봤거든요. 예, 강담돔하고 돌돔하고 썰어 놓으면 강담돔이 먼저 없어지지 절대 돌돔이 예, 빨리 안 없어집니다. 예, 강담돔이 훨씬 맛있습니다. 우리나라도 이제 개체수가 많이 늘어가지고 수온이 따시지니까 우리나라도 곧 강담돔이 많이 나올 것 같습니다. 지금 제주 쪽에는 좀 애부 나오더라고요. 제주 쪽에 나오고, 예, 우리나라도 작은 녀석들이 지금 보이는 거 보니까, 예, 아마 곧 강담돔도 예, 자주 만나리라 생각합니다. 수온이 너무 높습니다. 지금 대마도가 32도 막 이리 찍히거든요. 수온이요. 심각합니다. 지구온난화가 심각한데 어떻게 뭐 방법이 없지 않습니까? 서로 조금 예, 노력하는 수밖에 없는데 안타깝죠. 돌돔은 조금 물이 더 들어야 될 거예요. 아마 예, 철수하기 한 1시간 전에 아마 입질을 할 것 같습니다. 평상시에는 지금 하얀 이빨이 여기서 안 살아오는데 오늘 2번이나 살아왔거든요. 그러니까 그 정도로 안 좋다는 건 입질이 안 좋긴 안 좋네요. 예, 바람이 많이 부니까. 그 승개 이빨이 여기서는 거의 안 살아옵니다. 거의 뭐 다 뜨지가 빈 바늘만 항상 올라오는데 오늘 지금 승개 이빨이 2번이나 올라왔어요. 그 정도로 활성도가 안 좋다는 거죠. 예, 왔어요. 아이고, 안 걸렸다. 안 걸렸어. 있다, 뭔가. 쪼매난 거 있다. 아이고, 예, 너무 작았어. 아이고, 너무 작았어. 느낌도 안 오네. 야, 이 쪼매난 놈이 얌전하게 입질을 하네. 뭐 방생할 정도는 아니고, 그죠? 네. 일단 킵. 아, 온다. 한 번 더. 이제 승계 좀 끼지. 미끼를 한번 끼워 보겠습니다. 바늘을 4개를 사용합니다. 4개를. 강당돔은 아무래도 입이 작기 때문에 2개 쓰는 것보다 4개를 쓰면 확률이 높습니다. 확률이 높아서 바늘, 쌍바늘 2개죠. 쌍바늘 2개로 승계 위에서부터 밑에, 여기 밑에가 입이거든요. 여기가 입입니다. 그래서 바늘 걸어가지고, 바늘도 조금 작은 거, 10호, 예, 10호 바늘. 강담돔은 입이 작기 때문에 그렇다고 뭐 돌돔이 물어도 뭐 터지고 이러진 않습니다. 예, 10호 바늘을 사용해가지고, 자, 승계를 이렇게 그 미끼가 이렇게 그냥 놔두면 안 되거든요. 이렇게 바늘을 꼽아 주셔야 됩니다. 바늘을 꼽아 주는데 위치는 약간 밑쪽으로, 예, 밑쪽으로 이렇게. 그 이유는 좀 이따 설명을 드리겠습니다. 바늘이 쑥 들어가게. 이 보라성게가 우리 국내의 보라성게가 약간 다르거든요. 좀 부드럽습니다. 부드러워가지고 손으로 충분히 이렇게 들어가거든요. 우리나라 보라성게는 송곳으로 뚫어야 될 정도인데 여기 성게는 잘 들어갑니다. 그리고 침이 아주 깁니다. 그래서 이발을 했거든요. 이발을 하고 이렇게 한번 살짝 당겨 주시고, 자, 이 위쪽으로 하는 이유가 미끼가 이렇게 있으면 훅 붑니다. 훅 불어가 이렇게 디비거든요. 디비서 밑을 공격합니다. 그래서 밑쪽에, 이빨 쪽에 바늘이 이렇게 꼽히게 이렇게 하시는 게 훨씬 입질이 빨리 받습니다. 자, 또 바꿔볼까요? 이제 오늘 미끼가 엄청 빨리 따이네. 거의 뭐 입질이 너무 안 좋으니까 미끼가 빨리 따일 뻔해. 왔어. 캐스팅 후에 너무 빨리 미끼를 따먹어가지고 제가 들고 있었습니다. 싹 들고 있었는데, 예, 저 들고 있어야 될 것 같아요. 들어가면 그냥 미끼가 없어져가지고
예, 줄도 정리하기 전에 미끼가 따입니다. 그래서 그럼 방금 들고 있었거든요. 자, 또 한번 던져보자. 뭐야? 이거 뭐야? 이거 뭐지? 보거다, 보거. 아, 이거 뭐고? 무슨 괴물이야, 이거? 보거네, 보거. 우와, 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 너무, 아이고. 전 처음 보는 보거입니다, 이거. 빠졌다. 와, 줄을 송치로 끊어버렸다. 우와, 우와, 살아가라. 으아. 온다. 왔다. 이거는 돌돌 미친 거다, 진짜. 아, 으아. 아, 박았다. 아, 안 돼. 넣었지. 와, 씨, 박았다. 아, 와. 아우, 아까워라. 마무리할까? 예, 낚시를 마무리해야 될 것 같습니다. 아, 현재 그 회가 생각보다 빨리 졌어요. 제가 생각하기로는 한 3시간 반, 4시간 정도는 할 수 있겠다고 생각했는데 2시간 반 정도 낚시를 한 것 같습니다. 아무튼 짧은 시간에 그래도 여러분께 돌돔 좋은 사이즈 나왔으면 더 좋았겠지만 그래도 강단돔 낚시 또 이렇게 하는 거다라고 또 알려드리고 해서 아마 뜻깊은 시간이 되지 않았나 생각을 합니다. 예, 다음 시간에는 또 여러분과 함께 또 재밌는 낚시, 돌돔 낚시가 될지 찌낚시가 될지 모르겠지만 아직까지 손이 너무 뜨거워서 찌낚시는 조금 무리인 것 같고 돌돔 낚시로 여러분께 인사를 또 드리도록 하겠습니다. 자, 다음 시간 다시 뵙겠습니다. 감사합니다. 한국 낚시 방송